Welcome to the next episode of the day of 23rd October 2025. যে গাছের নিচে বসে গাছটা আছে তো যে গাছের নিচে বসে আর কি যে 5 জনকে যে শিক্ষা দিছিল এটা আছে। এবং তারপরে বুদ্ধ যখন চলে যায় হ্যাঁ এইখান থেকে তখন অশোক এইখানে আসে। অশোক আইসা এই যুদ্ধ করে এবং কি ওই সময়ের মানুষগুলা এইগুলো তৈরি করে থাকতো আর কি। এবং অশোক আইসা এইগুলো যুদ্ধ করার পর অনেক রক্তারক্তি করে, তারপর তার এই মনের ভেতরে একটা অনুভব হয় যে না আসলে এইভাবে জীবন চলে না। তারপরে বুদ্ধের অনুসারী হয়ে যায় এবং কি অশোক স্তম্ভ এই যে স্তম্ভটাই প্রথম ঘিরে রাখে। ও এটাই কি ওটা না, কিন্তু এইটার গায়ে কি হরফে লেখা আছে? ওগুলি ছিল আর কি চর্যাপদ, কিসে লিখছে জানি চর্যাপদ ওই সময় চর্যাপদের কাহিনী লেখা নগরী দেবনগরী তো চলতো। দেবনগরী ওই সময় হিন্দি ছিল না, নগরীতে লেখা। ওই সময় আর্টিস্টরা এগুলো মনে করে খুদে খুদে লিখছে যে এইটাই প্রথম স্তম্ভ অশোক গাড়ছিল হ্যান তেন, যেটা এখন আমি কইতেছি ওই সময় অনেক ভালো ছিল, অনেক ভালো। হ্যাঁ অনেক ভালো, অনেক মানুষ মারছে, নেতা ছিল, আবার ভালো হয়ে গেছে। তার ভেতর দিয়ে কি হয় ওইটার ভিতরে ঢোকা যাবে, আমরা ঢুকতে পারবো এখন চাইলে? ঢুকলে একটা নগরী পাওয়া যেতে পারে ভেতরে, নিচে একটা বড় কেউ কি বকা দিবে ঢুকলে? সাপ থাকতে পারে, নিজেদের সেফটির জন্য যাচ্ছি না। ও আচ্ছা আচ্ছা, এমনি চাপ নাই? এমনি চাপ নাই। ওকে চল। এর জন্য নিচের গুলা পাথর দেওয়াতে বেঁচে গেছে। আচ্ছা, এই যে ওপরটাতেও কি পাথর ছিল, মানে পরে আর দেওয়া হয়নি এরকমটা? না, পাথর এই পর্যন্তই। এরপরে ভেতরে এই পাথরের ভেতরে হচ্ছে ইটের, মানে এটা বাইরের প্রোটেকশন। আচ্ছা আচ্ছা, বুঝলি? দেখ ওখানে একটা কাঠবিড়ালি, একটা পাখি, কি মা মানে একদম ভাঙার পরপরই দেখো কেমন ছিল। হ্যাঁ, বিভিন্ন সময়ে তোলা। পরিনির্বাণ লাভ করার পর তার অস্থিগুলো হচ্ছে বিভিন্ন জায়গায় ছড়িয়ে যায় আর কি, মানে বিভিন্ন জায়গায় গিয়ে স্তূপ হিসাবে এটা হয় আর কি। তো ওরকম অস্থির একটা অংশ এখানে আসে, এসে এখানে অস্থিটা সমাহিত করা হয়। তারপর থেকে এখানে এটা ধরতে গেলে অনেকটা তীর্থের মতো। এখানে তো বুদ্ধ আগে আসতো, ধ্যান করতো। প্রথম যে উপলব্ধি, সেই উপলব্ধি এখান থেকেই শুরু হয়। তো এই উপলব্ধি আসলে সমগ্র মানব জাতির যদি হতো তাহলে পৃথিবীটা অনেক সুন্দর হতো, পৃথিবীটা অন্যরকম হতো, খুব সুন্দর, শান্ত হতো, এত হিংসাটা থাকতো না অন্তত, মানে। কিন্তু তবু আমরা মানুষ, কারণ আমরা মানুষ, এজন্য আমাদের উপলব্ধিটা হয় না। लैब टेस्ट करो। কিরকম প্রাইস জিজ্ঞেস করতো? भैया इस प्राइस कैसा है? 250। এত কম? 250। হ্যাঁ, মানে অরিজিনাল রুদ্রাক্ষ না, এত কম তাও? এই যে এটাই তো, দুইটা টিকিট এগুলাই, এটা এই রকম। শাবাশ শাবাশ, এটা অনেক কিউট। দেখ দাদা রামেন পুরা লাগেজটা রামেন দিচ্ছে। जो छोटे हैं वो प्रेजेंट बुद्ध है, आए और चले गए, जिनको पूरी दुनिया गौतम बुद्ध के नाम से जाने और पूज रही है। जो बड़े में सर वो फ्यूचर में अवतार लेगा नेक्स्ट।
नेक्स्ट अच्छा हाँ, जैसे हिंदू समाज में कल की अवतार है, उसी तरह इनके भी मैत्री बुद्धा जी का अवतार होगा, वो भी सारनाथ की धरती पे। ऐसा बौद्ध समाज का कहना है। अच्छा, मानता हूँ जी, जाएं आप दर्शन करके आइए, फिर चलेंगे नेक्स्ट श्रीलंका टेम्पल, बहुत विशाल है। ये देखिए मेन टेम्पल, श्रीलंका टेम्पल। मैं इसलिए बोल रहा हूँ, मैं इसलिए बोल रहा हूँ दीदी कि आज भी इसमें बुद्ध जी के नाखून और दांत अवशेष है। हाँ, बुद्ध जी के नाखून और दांत अवशेष इसके अंदर है। अच्छा, उसको आप देख नहीं पाएंगे। आपको देखना हो तो बस नवंबर में कार्तिक पूर्णिमा जिस दिन होता है, बस आने वाला बस आने ही वाला है, नजदीक ही है। उस दिनों के लिए, वो 3 दिनों के लिए जनता दर्शन के लिए बाहर निकाला जाता है। अच्छा, पूरा मेला लगता है। ओके। ढोल नगाड़ा, आतिशबाजी, बहुत सारी कई कंट्रियों के फॉरेनर आते हैं घूमने फिरने के लिए, वो दर्शन करने के लिए। जो भी जैसा सामर्थ्य हो दान दक्षिणा करके अपने अपने देशों को जाता है। और कई देशों की महारानियां तक आती हैं, वो कलश को लेकर के रोडों पर परिक्रमा होता है। अच्छा। और ये 1931 में इस मंदिर का निर्माण हुआ है 70,000 रुपये में। 70,000 रुपया? जी सर, सिर्फ 70,000 रुपए। आपका 70,000 अभी उसका अभी 70,000 रुपये में बस एक हाँ तो सब लोग पकड़िए। 1931 1931 हाँ। ये पूरा जंगल हुआ करता था जब बुद्ध। ऐसा ही होगा। हालांकि ये तो 100 साल का ही है, लेकिन जो बड़ा वाला स्तूप देखा होगा जो, वो 2300 वर्ष ईयर ओल्ड है। इधर बताते आइए, सबसे बड़े विद्वान प्रचारक है सम्राट अशोक जी हैं दीदी, महाराणा प्रताप। बौद्ध धर्म के अगर कोई सबसे उड़ीसा में हुआ था, ये भी सनातन धर्म से आते थे। जब वो कलिंग युद्ध उड़ीसा में हुआ था, उस टाइम ये राजा साहब थे। उस युद्ध से प्रभावित होकर के इन्होंने बौद्ध धर्म अपनाया। बौद्ध धर्म अपनाने के बाद बहुत बड़े लेवल पर प्रचार प्रसार किया पूरे वर्ल्ड में, अपने बेटा बेटी को भेज करके। और वो अनागरी धर्मपाल जी है, वो श्रीलंका के रहने वाले थे, बहुत बिच्छू थे। यहाँ आकर के इंडिया में प्रचार प्रसार किया। ये इंडिया के होकर के विदेशों में प्रचार प्रसार किया, वो श्रीलंका के होकर के इंडिया में प्रचार प्रसार किया। और इन्हीं के द्वारा ये मंदिर का निर्माण हुआ है। और ये मंदिर सभी लोगों के डोनेशन से, जिनके डोनेशन एंट्री करेंगे तो एंट्री गेट के पास में ही एक पत्थर पे गुदा हुआ है। बुद्ध जी का वो अस्थि कहाँ है? वो स्तूप के अंदर है क्या? अंदर आप एंट्री करेंगे ना, गोल्डन स्टैचू में बुद्ध जी बैठे हैं, उनके नीचे एक बेसमेंट बॉक्स है। बेसमेंट बॉक्स में कलश है, कलश में आज भी बुद्ध जी का। हाँ हाँ, एकदम सीधे आप लोग जाएंगे, यहाँ कोई पंडा पुजारी नहीं होता है। देख रहे होंगे उन्हीं के नीचे है। और अंदर ही एंट्री करेंगे दीदी ना, तो पूरा बुद्ध जी के जीवन पर आधारित पेंटिंग है दीवारों पर। ओके। जो जापान के फेमस पेंटर कोसो तोसो नाम था उनका, 4 सालों में पेंटिंग करी। 4 सालों में 4 साल पेंटिंग आज भी उसी तरह जीवित है। जाइए देखिए, बहुत बेहतरीन है। ओके ओके। এবং এগুলো হচ্ছে সেই পেন্টিং, দাদাটা যে পেন্টিংয়ের কথা বলছিলেন। वो बोध गया बिहार ओरिजिनल, दूसरा श्रीलंका से लाके यहाँ लगाया गया लास्ट में। और ये भगवान बुद्ध 5 शिष्यों को उपदेश दे रहे हैं, ये कल्पना है। यहाँ क्या दिया था? यहाँ नहीं दिया था, वो फोटो में देख रहे हैं, तो पीछे आपने विजिट किया होगा, वहाँ बैठ करके दिया था। ये मॉडल बनाया गया, कल्पना। कोई देखा नहीं था उस टाइम, ये दर्शाया गया कि इसी तरह बैठ कर दिए होंगे। ऐसे ही दिए होंगे 5 शिष्यों को अपने धर्म का पहला उपदेश। और ये धर्म कल्पना ही है। उस टाइम कोई था नहीं। 2500 वर्ष हो गया भगवान बुद्ध को गए हुए। उस टाइम तो फोटो भी नहीं खींचना था, तो कैसे बना लेगा? ये कल्पना बहुत, कल्पना से तो बनाएगा ना। राम को किसी ने नहीं देखा, लेकिन कल्पना स्वरूप बच्चा बना दिया गया है। बस वही है कि ये कल्पना है। अरे धर्म चक्र परिवर्तन, इसको क्लॉकवाइज घुमाते जाते हैं। ओम माने पद्मे ओम, उनका मंत्र 2010 के जी। इसको सुबह 4 बजे, शाम को 6 बजे डेली बजाते हैं। सुबह के टाइम इसकी आवाज़ 4 किलोमीटर, शाम के टाइम 2 किलोमीटर जाता है। शाम के टाइम इसलिए कम जाता है कि शोर हो जाता है। हाँ। इसको बजा के मंदिरों का पूजा पाठ, प्लस इधर में 7,500 घरों में बनारसी साड़ी दलाई लामा जी द्वारा काम मिला है। इससे बनारसी साड़ी। আমি এখন যে গাছটার নিচ থেকে হাঁটছি, এই গাছের নিচে বসে বুদ্ধ ধ্যান করতেন। এটার প্রথম যে গাছটা ওটা আছে হচ্ছে বোধগয়াতে, সেকেন্ড গাছটা আছে শ্রীলঙ্কাতে, আর 3 নম্বর গাছটা আছে এখানে সারনাথে। এই হচ্ছে
এপাশে স্কাল্পচারও আছে, যেখানে একটা স্ট্রাকচার বানিয়ে রাখা হয়েছে যে 5 জন শিষ্যকে উনি হচ্ছে দীক্ষা দিচ্ছেন। আর গাছটা হচ্ছে বোধি বৃক্ষ, এটা খুবই সুন্দর। আর আমি এই বোধি বৃক্ষের নিচ থেকে কিছু পাতা কুড়িয়ে নিলাম। एप्पल को टीचिंग करा। ये पूरा जंगल हुआ करता था जब भगवान बुद्ध यहाँ आया था। ये स्तूपा 2300 वर्ष पुराना है। हाँ, 200 वर्ष पहले भगवान बुद्ध यहाँ ज्ञान दिए थे। स्तूपा के 200 वर्ष पहले बुद्ध जी ज्ञान दिए थे और ज्ञान बाद बनाया है। हाँ, 200 वर्ष बाद मतलब 2500 हो जाएगा। ये स्तूपा क्या तोड़ा गया था? नहीं तोड़ा गया था। पहले की कहानी क्या है ना, मुगल लोग क्या था, मंदिरों को तोड़ते थे और ये मंदिर नहीं था। ये लोग ना मैं सोच रहा हूँ वो लोग ये छोड़ा क्यों? कब्र नुमा लग रहा है ना, इसलिए वो लोग नहीं तोड़े। इतिहास में आप जाएंगे ना तो यही कहानी। हालांकि उस टाइम आप गए होंगे, एंट्री किए होंगे तो देखेंगे छोटे छोटे ईंटे के उभड़े हुए से रहे हों, वो मन्नत स्तूप उसको बोलते हैं। मन्नत स्तूप, जी। और इस साइड में कमरे नुमे बीच में गोला रहा होगा, एंट्री करते हुए इस साइड में एंट्री किए होंगे। अंदर विजिट किया आप लोग ने? इसके अंदर नहीं, अंदर नहीं जा सकता था। पूरी A to Z सॉलिड है, जैसा आप दिख रहे हैं उसी तरह है ही है। अंदर जाने का कोई खिड़की दरवाजा। और परिक्रमा मिट्टी का नीचे, परिक्रमा होता है। मिट्टी का नीचे भी कुछ नहीं, उसके अंदर बुद्ध जी का अस्थि रख करके सम्राट अशोक राजा ने बनवाया इसको। जैसे मंदिर का परिक्रमा होता है बस सेम है। और इधर पार्कों में बैठ करके बौद्धिस्ट मेडिटेशन करता है। पहले अंदर में बौद्धिस्ट बुद्ध এখানে পাড়া দিছিল ভাই এই মাটিতে। बौद्धिस्ट मॉन्क रहते थे तो उसको मुगलों ने तोड़वा दिया। देखोगे बहुत विशाल पूरी ईंटे के। ये भी क्या मुगलों ने तोड़ा था? नहीं, ये नहीं तोड़ा। बताया ना कि हम मकबरा नुमा रख रहा था तो उन लोगों को लगा कि यार कोई मेरा ही हो सकता है, श्राद्ध आस्था हो, तो नहीं तोड़ा गया उसको। नाइस अस কিউট আস। এতক্ষণ ঘুরে টুরে আমাদের খুব ঝালমুড়ি খেতে ইচ্ছে হলো। তারপর ঝালমুড়ি খেয়ে দে এত ঝাল লাগলো, আমি রীতিমতো এই দিদির কাছ থেকে 1 পিস টমেটো চেয়ে খেলাম। আগুন লেগে গেছে, সব পুড়ে গেছে দেখ। আরে हेलो बोलो, हेलो बोलो, हेलो, नाम क्या है आपका? तनिया बोलो, नाम बता दो। ऐसे नहीं बोलेगा, ऐसे खूब बोलेगा। ऐसे अभी अंकल जी यहाँ ये, अंकल जी यहाँ ये। देखो बातें करो, अच्छा देख लो, चला ও দেখ রা এরপরে আটা মেরে এই দোকান থেকে 120 টাকা দিয়ে এই জিনিসটা কিনলাম। এটা কি টিবেটিয়ান ইউনিভার্সিটি? হ্যাঁ, তিব্বতে এই ধরনের ইউনিভার্সিটি, এই ধরনের স্ট্রাকচারে কাজ। আর এখানে কারা পড়ে এখন? এখন তিব্বতিয়ানরাই পড়তেছে। এখানে তো তিব্বতিয়ান অনেক থাকে, একটা কালচার আছে। আচ্ছা, জাপানিজ কালচার আছে, তিব্বতিয়ান কালচার আছে। তো তারা যে এখানে থাকতেছে, তাদের যে সন্তান, তারা কিভাবে শিক্ষা গ্রহণ করবে, তো এইখানে একটা তিব্বতিয়ান সোসাইটির থেকে একটা ইউনিভার্সিটি তৈরি করে দিচ্ছে, যে তারা এখানে থাকবে, তাদের বাচ্চারা এখানে পড়াশোনা করবে, এই সারনাথ সম্পর্কে জানবে, বুদ্ধের হ্যাঁ এই বোধিপ্রাপ্তের জায়গা সম্পর্কে নানান কিছু। কত সুন্দর। ঠিক আছে মা, রাইখা দেই। আমরা এখন এখানে টিবেটিয়ান খাবার খাবো। It's nice. নন ভেজ
नॉनवेज वेज भी भेजा था हैप्पी फॉर यू भाई तो ये दीजिए রাখছি হ্যাঁ খাওয়া দাওয়া করে এখন শান্তি লাগছে नॉन वेज वेज दोनों मिलेगा हाँ और नॉन वेज कैसा है नॉन वेज ये कहाँ है यही है सर এখানকার মোমো আছে बफ चिकन वेज चिकन दीजिए कितना मोमो मतलब एक प्लेट में कितना रहता है 8 पीस 8 पीस ঠিক আছে तो अभी के लिए एक प्लेट दीजिए और एक चिकन हाँ चिकन চিকেন মোমো এক প্লেট और ये तुक्का थुप्पा हो गया एक या तो हो गया बस अभी दो एक ठीक है চিনবো না কি ভাই ওদের সাথে কলেজে কত করে যাবি তো কি বলতে চাস তুই হ্যালো ক্যামেরা ফ্রেন্ডস আমরা এখন আসছি তিব্বেতিয়ান একটা রেস্টুরেন্টে এটা মূলত বানারসে অবস্থিত তিব্বেতিয়ান একটা ভালো রেস্টুরেন্ট যেখানে আপনারা দেখবেন এখানে ফুডটা দেখা এটা একটা হচ্ছে চাউমিনটা হ্যাঁ চাউমিন থুপ্পা তো এটা চিকেন আছে এখানে ক্যাপসিকাম প্লাস স্যুপ গাজর এখানে নিচে হচ্ছে আমাদের চাউমিন রয়েছে এই ব্যাপারটা ঘেটে দে তাহলে ব্যাপারটা বুঝতে তো পারবে ব্যাপারটা ঘেটে দিচ্ছি এই হচ্ছে ব্যাপার বুঝতে পারলে এই হচ্ছে ব্যাপার হ্যাঁ তো এই যে এই আইটেমগুলো এগুলো বাংলাদেশিরা আসলে কল্পনা করতে পারে না এইগুলো কেন করছিস এগুলো আসলে কল্পনা করতে এটা পারে না একটা ট্রিবেটিয়ান ফুড তাহলে কেন বাঙালিরা কেন না, না। কেন কারণ এগুলো খাওয়ার সৌভাগ্য সব বাঙালির হয় না ঠিক আছে যারা একটু হ্যাঁ ঘুরতে ভালোবাসে যারা লাইফ এক্সপ্লোর করতে ভালোবাসে পড়াশোনা করতে ভালোবাসে হ্যাঁ যারা পড়াশোনা করতে ভালোবাসে আমরা খুব ভালোবাসি পড়াশোনা করতে জানতে ভালোবাসি যার জন্য আজকে আমরা হ্যাঁ একটা বাইরের কান্ট্রিতে এসে এই ধরনের রেসিপি আমরা টেস্ট করতে পারতেছি এই সুযোগ আমাকে করে দিছে ঠিক আছে তার জন্য ধন্যবাদ জানাই ভারত সরকারকে হ্যাঁ এত বড় একটা অপরচুনিটি দেওয়ার জন্য আর আমি ধন্যবাদ জানাই মামাকে কারণ মামা এখানে আমাকে না নিয়ে আসলে আমি তো জানতাম না এখানে হচ্ছে তাই না সেই ব্যাপারটা তো এই হচ্ছে পুরো ব্যাপারটা তো আপনারা যদি এখানে কোনোদিন সুযোগ হয় বা মনে হয় যে এই ধরনের খাবার এগুলো টেস্ট করবেন তাহলে দয়া করে বেনারসে আসবেন বেনারসে এসে কন্ট্যাক্ট করবেন কৌশিক হ্যাঁ কৌশিকের সাথে আমার সাথে আপনারা মামার সাথেও কন্ট্যাক্ট করতে পারেন আমার সাথে এই যে আমাদের এবং মোমো আরেকটা চলে ফুড আসছে আমাদের মোমো চলে আসছে এই মোমোর সাইজগুলো আপনারা দেখতে পাচ্ছেন মোমোর কিভাবে সাইজগুলো বুঝাবো বল আসলে অনেকটা বড় বিশাল মোমো। আমি যদি একটা আঙ্গুল এখানে রাখি থ্যাংক ইউ দিদি তাহলে বুঝতে পারবেন মোমোর সাইজটা কতটুকু ঠিক হ্যাঁ আপনারা খাইছেন হচ্ছে ছোট না মামার কথা আর নেওয়া যাচ্ছিল না তাই ওখান থেকে বেরিয়ে খাওয়া দাওয়া শেষ করে এখানে এসে চা খাচ্ছি আমরা এখনই লাঞ্চ করে এখন আমরা চা খাচ্ছি আর আকাশ অন্ধকার হয়ে গেছে লাঞ্চ করলাম না আমরা লাঞ্চ করলাম লাঞ্চ না করলাম ডিনার আর লাঞ্চ লানার ব্রাঞ্চের মতো ব্রেকফাস্ট আর লাঞ্চের মতো এই তো ওখান থেকে ফিরে বেশিক্ষণ ফিরে বসলাম আমরা সবাই দেন তারপরে এখন ঘরে যাচ্ছি দেখা হচ্ছে নেক্সট এপিসোডে টাটা